ที่ผู้ใหญ่บ้านลาวโพสต์มื้อเช้านะ ฉันก็หวังว่าไม่ใช่เรื่องลูกเนาะ ที่จะมาวันเกิดเนาะพี่น้องเนาะ ฉันก็แค่หวังเนาะจ้ะ ถ้าเป็นเรื่องสิเอาลูกสองคนมาวันเกิดแล้วเขาบ่ให้ ฉันว่าบ่บ้าก็ประสาทแล้วเด้แม่ เพราะว่าหยังว่าติ ผู้ใหญ่บ้านเพิ่นก็เป็นพ่อของลูกคือกัน แล้วอีกอย่างเขาก็บ่ได้ขาดการติดต่อ บ่ได้ขาดการส่งเสียนะ ถ้าทำแบบนี้ข้อยก็ว่าเกินไป บ่มีอีหยังที่จะคุยกับครอบครัวนี้ได้ ถ้าพูดถึงว่าใช่นะ บ่มีหยังจะคุยกับครอบครัวนี้ได้ ผู้หญิงคนนี้ได้ ยกเว้นกฎหมายอย่างเดียวนะคะ ตีงูต้องตีให้หลังหัก ถ้าแม่นเรื่องจริงนะคะ เพราะว่าเราไม่ได้ผิด เราก็เป็นพ่อเหมือนกัน เด็กก็นามสกุลวารุณเหมือนกันเนาะ ถ้าข้อยเข้าใจบ่ผิดเด้อ คันซั้นต้องใช้กฎหมายเนาะ เพราะว่าพ่อบ่ได้ผิดเลย พ่อก็แค่อยากเอาลูกมางานวันเกิดเจ้าของ มาร่วมแสดงความยินดีกับเจ้าของ ปีหนึ่งอะมีครั้งเดียวที่ลูกสิได้มางานแบบว่าใหญ่ๆ ของพ่อเนาะจ้ะ ทางครอบครัวพ่อ ถ้าเขาบ่ให้มา ข้อยว่าบ่มีเหตุผลที่จะบอกว่าบ่ให้มาเนาะ ยกเว้นอยากจะแกล้ง ยกเว้นอยากเฮ็ดใส่ ยกเว้นสิบ่อยากให้มานะ นี่ก็คือเหตุผลของคนที่ว่าซังบ่อยากให้ลูกมา แต่มันกะเป็นไปบ่ได้ ถ้าเว้ากันทางกฎหมายเนาะ แม่ของลูกมีสิทธิ์ก็จริง พ่อของลูกก็มีสิทธิ์ก็จริง พ่อของลูกก็มีสิทธิ์ แม่ของลูกก็มีสิทธิ์ พ่อต้องมีสิทธิ์เอาลูกมา เมื่อลูกต้องการ ขอให้แจ้งล่วงหน้านะ แจ้งล่วงหน้าก็จัดเวลาให้มันตรงกันตามกฎหมายเนาะ อันนี้ถ้าบ่ให้มาอีหลี กะต้องเจอกันด้านกฎหมายนะ ผู้ใหญ่บ้านต้องเด็ดขาด อย่าให้เป็นงัวพันหลัก ตีงูต้องตีให้หลังหัก เอาให้แตกหักกันไปเลยนะ สิส่งเสียก็ส่งเสีย บ่ส่งเสียก็แยกกันคนละคนมาเลยนะ ให้แยกกันเลย ขอคนละคนเลย เลี้ยงกัน แยกกันเลี้ยงดูเลย ถ้าสิเป็นแบบนั้น ถ้าสิเห็นแก่ตัวนะ อันนี้ข้อยบ่รู้นะ แค่ข้อยคิดเนาะ เอฟซีหลายๆ คนก็คิด ถ้าเป็นลักษณะว่าบ่เคยเห็นคนเห็นแก่ตัวขนาดนี้ มันบ่มีอีหยังที่กระทบใจผู้ใหญ่บ้านได้เท่าลูกเนาะ นี่ก็คือเอฟซีเฒ่าคิดเนาะจ้ะเนาะ ถ้าเป็นแบบลักษณะตีงูให้หลังหักเลยผู้ใหญ่บ้านนะ อันนี้คือใจเอฟซีเด้อจ้ะเด้อ ใจเอฟซีอีหลี เห็นแล้วคันแข้วเนาะจ้ะ